আমি বাইক চালাইমু, বাইক চেঞ্জ। আসসালামু আলাইকুম গাইস, আপনারা কেমন আছেন? সবাই ভালা আছেন তো? আমিও ভালা আছি। আমি এক সপ্তাহ একটা বা দুইটা ব্লগ দিতে চাই, আর আমার এটা হইব 9 নম্বর ব্লগ হইব। আপনারা আমার সাথে থাকবা আর ব্লগটা এনজয় করবা। আর ভিডিও স্কিপ নয়া যদি হয়, আমার ভিডিওটা লাইক করবা, কমেন্ট করবা, আর চ্যানেলটারে সাবস্ক্রাইব করবা। তো ফাইনালি আমরা ঘর থাকি বাইর অই গেছি। আর ও দেখরায়নি আমরার গ্রামর রাস্তা এগুলা অত কাঁচা, একটু যদি বৃষ্টি দেয়, তে গাইস একদম শেষ, বাইক বার করিয়া ব্লগ বানানি শেষ, বুঝছইন নি? বাইর অইয়া যাইমু আমরা, যাইমু কোন জায়গা যাইমু কইতাম পারি না, আমি প্ল্যান করছি না, পাম্পও ঢুকমু, আবো আইছে না পাম্প। ও আমরা উঠছি পাক্কা রাস্তা, ও আমার ভাই যার আগে, ও দেখরায়নি কিলা দেওয়া, ওলা স্পিডে বাইক চালাইতাম, মাতিয়া লাভ নাই। আপনারা ভিডিওটা এনজয় করবা আর আমারে সাপোর্ট করবা। আমার চ্যানেল নতুন চ্যানেল কইলেও চলে আর পুরনা চ্যানেল কইলেও চলে। তো guys, please please আমারে সাপোর্ট করবা একটু। আর ও দেখরায়নি, তো গাইস, যাইমুগি আমরা একটু পরে উঠি যাইমু রেলো। আর এখন থাকি আমি চাইমু রেগুলার ব্লগ আপনাইনতরে দিতাম। আর কয়েকদিন পরে আপনাইন মিজোরামর ব্লগ পাইবা। মিজোরামর ব্লগ, বালা বালা ব্লগ দিমু। আর ব্লগ ইতা OLA bumper blog অইব, ইতা মাতিয়া লাভ নাই। অত খারাপ রাস্তা গাইস, কিতা কইতাম আমরা, তো দেখরায়নি আমরা রেলর ধারে দি যাইতে লাগে, রেলর আমরা ওটা মেইন রোড, আর এটা হইল গিয়া আমরার গ্রাম। এখন পাম্পো আইছি, তেল ভরমু, তেল ভরিয়া এখান থাকি যাইমু গিয়া আমরা। আমার ভাইয়ে হাই গাইস কইছে, আর তুমি তান হ্যালো গাইস কইয়া কমেন্ট ভরিলাও গাইস। তো এখান থাকি আমরা যাই গিয়া সেরাগি পাম্প। আর এই গ্যাস ভরিয়া আছে, আমার কাছে পেট্রোল নাই। গাইস, ফাইনালি আমরা বাইপাস অইয়া ঢুকি গেছি। কই যাইমু কইতাম পারতাম না, দেখি তো আমরা প্ল্যান আছে সাকিখাড়ির ওইদিকে ঘুরা যাইতাম। দেখা যাক, ভিডিওর সাথে বনে থাকবা আপনারা। তো ভিডিওটা আপনারা এনজয় নিবা। আর এখন তো বেশ কথা কইতাম না, জাস্ট আপনারা সড়কের ভিউটা দেখবা এবং চারিদিকের ভিউটা, আশেপাশের বহুত বঢ়িয়া নাজারা আপনারা ভিডিও দেখতে থাকবা। তো চলো চলতে গাইস। গাইস, ইগিয়ে অত স্পিডে চালার, আমার ওলা ডর করে, খালি গাতো উঠায় ফালায়, গাতো উঠায় ফালায়। ও দেখরায়নি কিতা করতাম, ইস, জানে করে ঠেলা মারি ফালাইতাম বাইক থাকি। হই, আস্তে আস্তে চালাবে। না করলে তোমার ইনো ব্লগ বনবো নি, হ্যাঁ? গাড়ি আবার চলের 80-90 স্পিডে, ওটা স্পিডে যদি ডরাই গেলে, তার কিতা তুমি ব্লগ বানাইতে, হ্যাঁ? দেখরায়নি, 70-র উপরে 80, 90, 95 উঠে। আরে, সিনারি দেখো তুমি, সিনারিটা দেখো, কিতা সুন্দর scenery. Wow, awesome views, guys. Awesome. Guys, क्या नज़ारा है गाइस, देखो ज़रा। क्या खूबसूरत नज़ारा है। এত সুন্দর ভিউ গাইস, ও দেখো, খালি ভিউর মজা লইতে থাকো। আর ভিডিওটারে খালি লাইকর উপরে লাইক ঠুকো, লাইকর উপরে লাইক ঠুকো, ঠিক আছে? লাইক করো, ফলো করো। লাইক করো, ফলো করো। ই ও বুড়া বেটা আইছে, কিলা আটিয়া লঙ্গি লাগাই। লঙ্গি খুলি দিব চাই রবো। ওই আঙ্গুল হরাবে ক্যামেরা থাকি, যত আঙ্গুল হরা। ইস, ইটাবারি ভিতর বউ তো উসানি। আল্লাহ, পাথারকান্দি বাইপাসর ইয়ো দেখা যার মনে হয়। ও কিতা গাঁও খান, মণিপুরি গাঁও খান দেখা যার। হায় রে হায়, ও আজারতর বাড়ি ফালাইয়া দিয়ার, আজারতর বাড়ি ফালাইয়া। চালার কিলা দেখরায়নি। ও, ইগে তো পাগলর লাখান বাইক চালার, ও দেখরায়নি, ই আল্লাহ, আল্লাহ, পাহাড় জঙ্গল সারা দেখা যার। এখন কিতা করতাম, জানে করে উড়াল দি যাইতাম কি পাহাড়ো। আমরার ব্লগ দেখতে থাকো গাইস, আর লাইক করো, কমেন্ট করো, শেয়ার করো, ব্লগ বালা বালা করে শেয়ার করো। ওই চাইস না বে, ওই, ওই, পড়ি দিবা, আস্তে আস্তে চালা, ওই, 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 আস্তে আস্তে চালা, ওই দেখ, ওই দেখ, পাগলর পাগল। তামা দেও, উবা বে, তামা দেও, তামা। তামা দেও। ওই সার কিলা, সার কিলা, সার কিলা। তো গাইস, এখন দেখো। ভিডিওটা স্কিপ করবা না। তো গাইস, ফাইনালি আমরা আইছি সাগিয়াখাউরির ফাড়ো আইছি। আর এখন আমরা বাইক চেঞ্জ করমু, একটা ব্যাকগ্রাউন্ড লইমু, আমি বাইক চালাইমু, বাইক চেঞ্জ করমু। ইটা আমার বাইক, আর ইটা অইলো গিয়া আমার ভাইর বাইক। জাস্ট একটা ক্লিপ লইমু, আপনারা ভিডিওর সাথে বনে থাকবা। ফাইনালি গাইস, আমি বাইক চেঞ্জ করি লিছি, আপনারা সাথে থাকুন। গাইস, ফাইনালি আমরা আই গেছি যেখানো আবার আমরার প্রোগ্রাম আছলো। আর আইয়া দেখি তো ইনো আরো বোলেরো লইয়া অনেক মানুষ আইছইন ইখানো ভিউর মজা লইবার লাগিয়া। আর দেখবা ওই যে কিলা ফটো উঠাইতরা, হায় রে, অত সুন্দর ভিউ ইখানো, কইতাম কিতা। যদি আপনারা ঘুরাত আইতা চাইন, তে আপনারা ঘুরাত আইতা পারবা এই জাগাত। আর ওই দেখো আরো দুইজন বনো বাইক লইয়া খালি ফটো উঠাইতরা। আর তো রিলস বানাইতরা ইনস্টাগ্রামর। আর দেখো গাইস, হকল নাজারা দেখো, বড়িয়া, বহুত বড়িয়া নাজারা। ওই দেখো, হায় রে হায়, চারিদিকে গ্রিন আর গ্রিন। অলরেডি ইখানো ভিডিও একটা বানাইলিছি আগে, এই ভিডিওটা আগে আমার তো ভালা অইছে না, আমার ভাইয়ে কইছে আরেকটা ভিডিও বানাইলাই, বানাইলে এর জন্য আমি এই ভিডিওটা বানাইছি। ওই দেখো, ভিডিওটা দেখো আর ভিউটা নাজারা লও। কিলা ফটো উঠাইতরা মানষে দেখরায়নি, অত সুন্দর জাগা ইটা, কইতাম কিতা, হায় রে হায়। ওই দেখো নাজারা দেখো, হায় রে হায়, অত সুন্দর। ও ইটা একদম সনবিল দেখা যায়, যদি আমি জুম করি দেখাই, তে একটু পরে জুম করমু দেখবা, ও দেখরায়নি জুম করি আর একদম সনবিল দেখা যায়, ও দেখরায়নি সনবিল, ইখান থাকি সনবিল একদম দারো দারো দেখা যায়। অত সুন্দর ভিউ ইখানোর, কইতাম কিতা, বহুত বড়িয়া ভিউ। তো ভিডিও ইখানে আমি এন্ড করিলিমু। লাস্টে আমি একটা মিউজিকর এনজয় নিবা। আর আমার কমেন্টো জানাইবা ভিডিওটা কেমন অইলো। আর আমি ইউটিউবর লাগি নয়া গাইস, আমারে একটু সাপোর্ট করবা। আর আমার চ্যানেলটা সাবস্ক্রাইব করবা, লাইক করবা, ভাইরে একটু সাপোর্ট করবা। তো আসসালামু আলাইকুম।